ยอดวิวคำสอนของพ่อเพลงน้องธิดาลาว 6 ชั่วโมง 20,000 กว่าวิว คุณครูอยู่ทางโฮงเฮียน เปิดฟังเพลงนี้น้ำตาแตกน้ำตาไหล น้องน้อยนักเฮียนก็บ่แตกต่างจากคุณครูเช่นเดียวกันมื้อเช้านี้ สบายดี FC แฟนคลับของน้องธิดาลาวหมดสู่ผู้สู่คน มาพบมาพ้อกันกับเจเบาลาว คลิปนี้จะพาทุกคนไปติดตามเบิ่งการปั่นวิวของบรรดาแฟนๆ FC แฟนคลับ หลังจากที่ได้เห็น MV พร้อมกับบทเพลงม่วนๆ เป็นบทเพลงที่ถูกอกถูกใจหมดทุกคนอยู่ในบนโลกนี้ บ่ว่าจะเป็นเด็กน้อย บ่ว่าจะเป็นผู้ใหญ่ ฟังเพลงนี้แล้วถูกหมดสู่ผู้สู่คน เพราะเพลงนี้บ่แม่นเพลงฮักเฉพาะด้าน เพราะเพลงนี้บ่แม่นเพลงที่วิชาอาชีพเฉพาะด้าน บ่แม่นเพลงชาวไร่ บ่แม่นเพลงชาวนา เพลงนี้เป็นเพลงของพ่อ ทุกคนเกิดมาบนโลกนี้ล้วนแล้วแต่มีพ่อหมดทุกคน หลังจากเพลงนี้ปล่อยไป 6 ชั่วโมง ตอนนี้ยอดวิวหน้าบ้าน คือพวกเฮาเห็นนี่นะ 21,000 กว่าวิวไปแล้ว หลังบ้านนี่น่าจะแตะ 25,000 กำลังจะก้าวเข้าสู่ 30,000 24 ชั่วโมงต้องได้ 100,000 วิว จะได้รางวัล 5,000 คะแนน ท่านผู้ชมเอ้ย อันนี้คือเรื่องราวข้อมูลข่าวสาร แล้วข้อยจะพาทุกคนไปชมภาพบรรยากาศ ท่านผู้ชม มื้อเช้านี้เนาะ นายครูอยู่ที่โรงเรียนบ้านเกิ้ง หลังจากที่ฮู้ว่าลูกสาวธิดาลาวปล่อยเพลงออกมาเนาะ ปล่อยเพลงออกมา คุณครูก็ได้ช่วยปั่นวิว เปิดใส่จอทีวี หน่วยบักใหญ่ มีเด็กน้อยนักเรียนเกือบเป็น 10 คนพากันเบิ่งนำกัน พวกเจ้าฮู้บ่ คุณครูน้ำตาแตกน้ำตาไหล มื้อวานมื้อก่อนนี่โดนธิดาลาวเซอร์ไพรส์ไห้ไปรอบหนึ่ง มาเจอเพลงคำสอนของพ่อ คุณครูคนเก่าคนเดิม น้ำตาแตกพร่ำเช็ดน้ำตาอีกแล้ว กล้องธิดาลาวแพนไปหาน้องๆ นักเรียนก็ โอ้ย ผู้ใดก็นั่งเศร้านั่งซึม บางคนก็เอามือเฮ็ดอันนี้ไว้ คิดฮอดพ่อ นั่งซึมคือกันเด้ ท่านผู้ชม FC แฟนคลับเอ้ย นอกจากคุณครูท่านนี้แล้ว ก็ยังมีน้องไอเนาะ ยังมีเอื้อยไอของธิดาลาวคือกัน ไห้คือกันทุกคนเอ้ย โอ้โหย นอกจากไอแล้วข้อยเชื่อว่าก็ยังมีหลายคนอีกแหละ มันแม่นอีหลีบ่ทุกคน ไห้อีหลีเบิ่งแหม โอ้โห ไอว่าซั่นเด้ พี่ไอไม่กล้าดู MV เพลงคำสอนของพ่อเด้อลอย เอ้ย ย้านไห้ว่าซั่นเด้ทุกคนเอ้ย ยังมีคนใดอีกตื่มนอกจากอันนี้นะ เดี๋ยวไปเบิ่งดู ไปเบิ่ง แม่เจี๊ยบเพิ่นจะออกมาว่าจั่งใดท่านผู้ชม แม่เจี๊ยบก็บ่เห็นการเคลื่อนไหว สรุปแล้วมีสองคนแล้วไห้ไป นั่นก็คือเอื้อยไอของธิดาลาวและคุณครูทางโรงเรียนบ้านเกิ้ง ภาพบรรยากาศจะเป็นแนวใดนั่น ท่านผู้ชมให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไปว่าไห้แท้หรือบ่ เป็นจั่งใด FC แฟนคลับ แฟนๆ ที่เคารพฮักและนับถือทั้งหลาย พวกเจ้าได้เห็นแล้วบ่ภาพบรรยากาศ ขนาดเอื้อยไอน่ะ ฟังแต่เพลงบ่ยอมเบิ่ง MV เบิ่ง MV ย้านน้ำตาจะแตกจะไหล แต่แนวใดเอื้อยไอก็ยังฮ้องไห้คือเก่า น้ำตาแตกคือเก่า แล้วทั้งคุณครูและน้องๆ นักเรียนที่เบิ่งมื้อเช้านี้ก็น้ำตาแตกน้ำตาไหล ท่านผู้ชม หลังจากธิดาลาวโพสต์อันน่ะคลิปที่คุณครูน้ำตาแตกน้ำตาไหลออกไป FC แฟนคลับ เขาเจ้าก็เข้ามาประกอบคำคิดคำเห็น แสดงคำคิดคำเห็น มากมายก่ายกองเลยแหละ ท่านผู้ชม เดี๋ยวไปฟังความรู้สึก แต่ละคนนี่ เขาเจ้าสิมีความรู้สึกแนวใด หลังจากที่ MV เพลงนี้ถูกปล่อยออกไปเนาะ นี่นะ คอมเมนต์นี่ คอมเมนต์แรก โอ้ย ดีเจสาวน้ำยืน ฮ้องไห้เหมือนกันว่าซั่น ดีเจสาวน้ำยืนก็ไห้คือกันทุกคนเอ้ย เบิ่งแหม FC ก็น้ำตาคลอบ่ต่างกับคุณครูว่าซั่นเด้ คอมเมนต์ต่อมาบอกว่า ชอบมาก ดูแล้วน้ำตาซึมเลยว่าซั่นเด้ ร้องได้สุดซึ้งมากว่าซั่นเนาะ ปังปัง 100 ล้านวิวจ้า อีหล่าน้อยว่าซั่นเนาะ ฟังยามใดฮ้องไห้ทุกครั้งเลย หลอยเอ้ย ว่าซั่น ฮ้องตามเลยจ้า คุณครูน้องไห้เลย FC บ้านศรีวิไลก็เลยไห้ตามไปด้วย เพลงคำสอนของพ่อถึงใจมากว่าซั่นเด้ ผู้นี้บอกว่า น้ำตาซึมเหมือนกันค่ะ ร้องได้เพราะจริงๆ เพราะมากเลยค่ะ ฟังแล้วน้ำตาไหล ว่าซั่นเนาะ ผู้นี้ก็บอกว่า เทพธิดาน้อยถ่ายทอดออกมาอย่างสุดซึ้ง น้ำตาไหลตามทุกครั้งที่ได้ฟัง ว่าซั่นเด้ คอมเมนต์ต่อมาก็บอกว่า ร้องเพลง ร้องและแสดงได้ดีทุกคนครับ ว่าซั่นเนาะ ลูกสาวร้องดีมากครับคุณครู แอดมินขอฝากด้วยนะครับ ว่าซั่นเนาะ อันนี้ก็พี่น้องชาวลาวบอกว่า ฟังเพลงนี้ละน้ำตาออกมา ว่าซั่นเด้ ยอดเยี่ยมมากน้องธิดาลาว อันนี้คือส่วนหนึ่งของคำคิดคำเห็นเด้อ คำคิดคำเห็นนี่ก็เป็นร้อยพุ้นละท่านผู้ชม แต่ว่าอ่านบ่หวั่นบ่ไหว ให้ทุกคนเนาะ เข้าไปอ่านเบิ่งในเพจของน้องธิดาลาวก็แล้วกัน อันนี้สิ่งมหัศจรรย์ที่มันเกิดขึ้นเนาะ บ่ว่าจะครูบาอาจารย์ บ่ว่าจะเป็นคนเฒ่าคนแก่ บ่ว่าจะเป็นด็อกเตอร์ บ่ว่าจะเป็นนายพลนายพัน ถ้าผู้ใดได้มาฟังเพลงนี้ ผู้นั้นก็จะเป็นแบบเดียวกันกับพวกเฮา น้ำตาซึมน้ำตาไหล โดยเฉพาะบุคคลที่สูญเสียพ่อไปแล้ว พ่อบ่ได้อยู่กับเฮาแล้ว จะได้คิดถึงตอนนั้นคำสอนของพ่อตอนเฮากำลังเป็นเด็กน้อย 6-7 ปี